일단 그냥 6.2회 이거 없어. 응. 지민이 아까 봤고. 오케이. 기억해야 한다. 지금 하면서 기억나야지 뭐. 그러니까. 오케이. 너는 돈이 필요합니까? 아, 너는 돈이 필요하다. 시끄러워. 너는 돈이 필요한데, 친구한테 얘기하냐, 아니면 부모님한테 얘기하냐, 이런 문장이었는데요. 오케이. 그래서 뭐? You need money? Do you ask your friend or your parents? 오케이. 맞아? 뭐라 그랬는데? 그렇죠. 다시 you need money. You need money. Do you ask your friend or your parents? Do Do you you ask ask your friend or your parents? your parents? 어? You need money. Do you ask your friend or your parents? 오케이. 그래서 ask가 묻다라는 뜻만 있는 게 아니고 요청하다라는 뜻도 있다라는 거꼭 알아주시고요. 오케이. 그다음 계속해서 너는 오직 돈을 부모님한테만 빌려야만 돼. 오케이, 잘했죠? 뭐라 그랬죠? You should only borrow money from your parents. 오케이, 잘했죠, 다들. You should only borrow money from your parents. You should only borrow, you should only borrow. 뭐라고요? You You should should only only borrow money money from your parents. parents. That's it, from your parents. From your parents. You should only borrow money from your parents. 네, 알겠습니다. 오케이. 그래서 should는 뭐뭐 해야만 한다라는 뜻이고, only는 뭐 오직 단지 뭐 바로의 뜻은 그렇죠, 빌리다 있으니까 오직 빌려야만 해. 한 토막이죠. 누가 뭐 한다지, 누가 뭐 한다. money를 그다음에 어디서 라는 질문이죠. from your parents로부터. You should only borrow money from your parents. 오케이, 여기서 왜 그래야만 할까? 너는 제때 그 돈을 못 갚을 수도 있기 때문이야. Why 노래처럼 불렀던 거 모르지? you been Why you paying the money? pay back the, you may pay back the money. 일단 payback도 들어있고 그렇죠. made도 있고 뭐. 오케이. 그 다음에 뭐뭐 할 능력에 대한 얘기도 있고요. 그렇죠? 지민이 생각은. 좀 어렵긴 해요. 잘했어. 잘했는데 없어야 될게 있었어. 이제 힌트를 좀 얻은 것 같은데 지민이. 모르겠나요? 자, 이 부분만 확실하게 해봅시다. 일단 may not be able to, May not be be able to에다가 갑자를 붙이면 되니까 you도 붙이고 you may not be able to pay back, you may not be able to pay back the money까지 갑시다. you may not be able to pay back the money, you may not be able to pay back the money on time. 됐습니다. Why you may not be able to pay back the money on time? 오케이, 이 부분 꽤나 길죠. 우리말로 이렇게 간단한데. You may not be able to pay back the money. You may not be able to pay back the money. 뭐라고요? You May not be able to pay may back the money. not That's why. Why? You may not be able to pay back the money on time. You May may not not be be able able to to pay pay back the money on time. 오케이, may는 가능성을 얘기하는 거고요. 그럴 수도 있고 아닐 수도 있어 였고요. 그 다음에 아까 전에 지민이가 may, cannot 했는데 can을 못 씁니다. 그렇기 때문에 can과 같은 뜻을 가진 뭘 쓴다? be able to. 근데 할수 있을지도 모른다가 아니고 할수 없을지도 모른다니까 뭐가 필요하고? not이 필요하고 may not. 그래서 may not be able to 뒤에 payback을 붙이는 거예요. may not be able to pay back the money. 그러니까 이해도 하고요. 됐습니까? 이게
네가 제때 못 갚을지도 모른다라는 얘기는 가능성과 그 다음에 뭐를 한꺼번에 얘기하는 거다? 능력을 한꺼번에 얘기하는 거니까 may하고 can인데 can이 안 돼서 may be able to. 그래서 내가 할 수 있을지도 몰라 may be able to. 근데 거기다 not을 넣으니까 may not be able to. 뭐라고요? may not be able to. 이게 다 payback인데요. Why? You may not be able to pay back the money on time. 오케이, 그 다음 계속해서 1층이 차례인가? 승리 차례인가? 저 했습니까? 예. 만약 그런 일이 생긴다면 너의 친구가 화를 낼 수 있어 너한테. OK, 나랬죠. 딱 한 사람만 하면 되죠. 글자 한 개가 딱 맞았죠. 그래서 뭐? Can 승빈이가 지금 뭘 더했냐면은 반복해서 말하기를 더했고 마찬가지 글자 앞부분에서 글자 하나가 빠졌죠. 그렇지. If that happens. If that happens. If that happens. If that happens. 그다음에 뭐뭐 할 수도 추측이죠. 그래서 일단 화내다가 get mad. At you죠. Get mad at you. Get mad at you. 너에게 화낸다. Get mad at you. 에다가 가능성 넣으니까 your friend may get mad at you. 됐습니까? 뭐라고요? Your friend may get mad at you. 그렇지. If that happens. If that happens. Your friend may get mad at you. Your friend may get mad at you. If that happens, your friend may get mad at you. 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 Well, if that happens, your friend may get mad at you. Your friend may get mad at you. 이런 것들, 그 다음에 추측과, 그 다음에 화내다, get mad at, 이런 것들, may get mad at you. 그 다음에, 그래서, 너는 심지어 친구를, 뭐 이러한 것, 제때 돈을 못 갚은 것 때문에 잃어버릴 수도 있어. You, 또 추측이죠. You may. 요즘 더 공부를 해봐야 되겠다, 그치? You, 뭘까요? You may. 매우 잘했어요. 잘했는데 조동사 선택이 조금 잘못됐죠. Will은 뭐뭐 할 것이다 라고 얘기하는 거고 뭐뭐 할지도 몰라 하죠. 그렇죠? 그렇죠. You may even lose. You may even lose. 맞아. 뭐라고요? You may lose your friends because of this. 그렇죠. 맞습니다. You may even lose your friend because of this. You may even lose your friend. You may even lose your friend. 뭐라고요? You may even lose your friend because of this. You may even lose your friend because of this. You may even lose your friend because of this. You may even lose your friend because of this. 조동사가 들어가는 문장이 조금 더 여러분들이 힘들어지는 경향이 있는데요. 그래도 익혀야 될 과정이죠. You may even lose your friend because of this. 이런 거 없으면 편한데 이런 게 있어서 또 짜증이 납니다. 어쩔 수가 없고요. You may even lose your friend because of this. 만약 우리가 그러나 너의 부모님들께서는 이해할 것이고 그리고 기다릴 것이다. 언제까지 네가 그것을 갚을 수 있을 때까지. 여기는 미리 하면 여기는 이런 거 있죠. 그렇죠. 능력을 얘기하는 날. 그 다음에 여기는 미래를 얘기하는 표현 이런 것도 있죠. 됐습니까? 오케이. 지민이 표정 좋고요. 그래서 가볼까요? Hey, 다 좋았는데 조동사 선택이 딱 하나 잘못됐고 다 잘했는데. Hey, 너 승빈이 생각은? Your friends understand and 이거 없다 이거 없다 다시. But your friends will understand and wait until you. Until you. Until you.
오케이, 그럼 따라 합시다. But your parents will understand and wait. Your parents will understand and wait until you can pay it back. Until you can pay it back. 따라하는데, may 가 can you 능력입니다. 다시, but your parents will wait, understand and wait. But your parents will understand and wait until you can pay it back. Until you can pay it back. But your parents will understand and wait until you can pay it back. Okay. But your parents will understand and wait until you can pay it back. 뭐라고요? But your parents will understand and wait until you can pay it back. 그러니까 okay. 조금만 더 하면 될 것 같아요. 그러니까 오케이. Okay. 그다음에 그래서 포탄영화 좀 확인하고요. 간단하게 확인하겠습니다. 이렇게 보죠. 오케이. 그래서 우리 나눠서 계산할까요, 혹은? 좀 비슷한 표현이 두 개 있겠지. 나누다. 계산수를 나누다 이런 거. 비는 기억 나는데. 아, 나누다 기억 나는다. 지민이 생각해. 메리군. 그러니까 뭐라고요? 네? 못 들었습니까? 오케이. 한 번만 더 크게 해줘. 그렇죠. 또 안 들렸어요? 네. 바로 잘 발음했는데요. 들어보겠습니다. Shall we split the bill? Shall we split the bill? 뭐래요? 잘 안 들리니까? 다시 한 번 더. Shall we split the bill? 뭐라고요? Shall we split the bill? 이래요. 뭐라고요? Shall we split? Shall we split? Split의 뜻이 뭐예요? 나누다. 됐습니까? Split. 됐습니까? 우리 나눌까요? Shall we split? 무엇을? The bill. 계산서를 나눌까요? Shall we split the bill? Okay. Shall we split the bill? 뭐라고요? Shall we split the bill? Bill? 오케이. 그냥 그래서 얘는 다 같이 댄스고요. 그 다음에 우리 외식 할까요? Shall we eat out? Shall we eat out? 우리 외식 할까요? Shall we eat out? Shall we eat out? Shall we eat out? 오케이. 그 다음에 얘는 뭐였어? At 5. 그렇죠. When에 대한 대답이니까 점수 붙여야 되겠죠. At 5 o'clock. At 5. 오케이. 그 다음에 우리 이제 갈까요? Shall we go now? Shall we go now? Okay. 그다음에 만나다는 뭐예요? Meet 이고요. 그다음에 외식하다는 뭐였더라? Eat out. Eat out. So, 그다음에 지금 now 이제 갈까요? Shall we go now? 하지 마고요. 우리 5시에 만날까요? Shall we meet at 5? Shall we meet at 5? 뭐라고요? Shall we meet at 5? Shall we meet at 5? Okay. 그래서 나누다가 뭐였어? Split이었고요. 그다음에 우리 춤출까요? Shall we dance? Shall we dance? 오케이, 우리 각자 계산할까요? Shall we... 어려운 건 다 틀리고 있어요. Rachel, shall we go Dutch? Shall we go Dutch? 됐습니까? 뭐라고요? Shall we go Dutch? 오케이, 원래 Dutch의 뜻은 네덜란드의 이런 뜻이야. 네덜란드식으로 할까 이 뜻이야. 됐습니까? 네덜란드 사람들은 자기가 먹은 것만 여럿이 가서 밥 먹고 자기가 먹은 만큼만 돈내나 봐요. 그렇죠. 안 먹으면 돈 안 되고. 따라가도 안 먹어도 돼요. 네. 돈 안 되겠죠. 됐습니까? 합리적이죠. 됐습니까? 오케이. 그래서 우리 자기가 먹은 것만 계산할까? Shall we go Dutch? 됐습니까? Shall we go Dutch? 오케이. 그 다음에 그래서 각자 계산하다가 뭐였더라? 뭐라고? Go Dutch. 됐습니까? Go Dutch. 오케이. 뭐 밥 먹고 나서 Let's go Dutch 하면 우리 각자 자기가 먹은 것만 내자 이런 뜻. 돼요. Let's go Dutch. 오케이. 그래서 얘는 뭐였어? Split the bill. Split the bill. 오케이. 1이었고요. 오케이. 그 다음에 얘는 여러분들 열심히 했을 거라 생각하고 확인을 못 하겠습니다. 10 days는 언제? 예? 그럼? 말하기 테스트. 말하기 테스트. 오늘 한 시간. 어? 연습 배웠어? 배웠고 나서 어. 여기 같이 했는데. 됐어. 23번 시간. 그러면 다음 시간에 선생님 할게. 오늘은 네. 선생님이 북한인지. 24? 23. 23은 했어, 어제. 네. 오케이.
이제 그리고 다시 도원이는 쓰기가 조금 부족하긴 한데, 다시 회화 연습하는 거, 말하기 뭐 안녕, 뭐 좋은 아침이야, 이거 하는 거 다시 할 거야. 대신 쓰기 연습은 좀, 말하기는 잘하니까 선생님이 C레벨로 올리긴 하는데, 그래서 쓰기는 좀 연습, 집에서 선생님이 도원이는 딴건다 잘해. 여기서 패드 공부하는 것도 어떤 학생들보다도 열심히 소리 내서 크게 따라하고 하는 거 좋아. 잘하고 있어. 그런 건 잘해. 내 손으로 쓰는 게 이게 조금 연습해야 될것 같아. 됐습니까? 네, 지금 몇 시예요? 지금요, 4시 38분이네요. 오케이. 자, 그래서 문제풀이 하도록 하겠습니다. 됐죠? 오케이, 그래서 방금 해봤던 겁니다, 우리가. 두 문장. 예. 네, 모르는 건 내야 되면 모르겠어요. 어떡하겠어요. 하나만 해도 낼 수밖에 없어요. 자, 그래서, you may even 하나만 해도 낼 수밖에 너는, 없어요. 그렇죠. 너는 심지어 잃어버릴 수도 있다. 무엇을? plan. 뭐 때문에? because of this. 이것 때문에. 그러면 이거는 뭡니까? 여기 있죠, 여기, 여기. 그렇죠. You may not be able to pay back the money on time. 여기다가 우리말로 쓰란 말이죠. 그래서 네가 언제, 제때, 무엇을, 선생님, 그 돈을, 뭐. 저 5시 전에는 꼭 가야 돼요. 오, 시간 많이 남았어. 5시 반은 좀 아닌 것 같아요. 라는 것, 왜 이럴까요? 네가 제때 그 돈을 갚을 수 없을지도 모르게 된다라. 는것 때문에. 제가, 그래서 영어로 하면 you not be able to pay back the money on time 때문에 친구를 잃어버릴 수도 있다. 오케이, 그래서 윗글의 주제로서 알맞은 것은 아주 친한 친구가 아니면 동거를 하지 말란 얘기죠? 그렇죠, 이게 아니죠. 그렇죠, 이거 모르는 사람도 많이 있을 것 같은데 이건 주제가 아닙니다. 왜 아닙니까? 그렇죠. 아예 아무리 친하더라도 뭐 하지 말라? 동거를 아예 하지 말라고 얘기한 거잖아. 그렇죠? 이것도 아니고요. 그 다음에 친구에게 빌린 돈을 약속한 날에 갚아라라는 얘기니까 아니죠. 25호는 원래 없어요. 24호까지예요. 그 왜요? 과연 책다 했어. 책다 했으니까 가도 돼요. 알겠습니까? 대신 아니 네가 아까 15 하면 된다 그랬는데 15호 아니고 네가 해야 될게24 빼기 8하면 뭐지? 16? 그러면 너는 17호부터 하면 돼. 17호 목숨이야. 17이에요? 네. 16호? 지금요? 아니, 다음 시간 올 때까지 틈틈이 공부해야 될 거. 말하기랑 쓰기랑 17호. 됐습니까? 네. 그럼 이제 선생님 수업해도 되겠지? 예. 네. 예, 그 다음에 친구에게 돈을 빌려주면 우정도 있고 돈도 있는다라는 게 맞겠죠. 가능성이 있죠. 예, 그 다음에 돈을 빌리면 부모님께 부탁하라라는 것도 맞죠. 그렇죠? 그 다음에 친구와 부모 중에 부모가 더 중요하다라는 내용은 전혀 아니죠. 자, 그러면 이거 둘 중에 뭐가 더 주제일까? 4번. 4번이다? 또? 4번? 네. 왜 그러면 이거를 고른 이유가 여기 어디 위에 있을 것 같은데 몇 때문에 4번을 골랐나요? 그렇죠. 지금 여러 문장을 얘기했잖아요. 여러분들 두 문장 다 맞는 얘기죠. 그렇죠? 그러니까 4번이 더 적합하겠고 잘 골랐습니다. 그러니까 자, 이런 문제가 이제 지금은 그렇게 어렵지 않아요. 근데 이제 이런 문제가 고등학교 올라가면 되게 어렵게 되니까 이런 문제 푸는 걸 지금부터 쉬운 단계부터 연습을 해야 되겠죠. 안녕히 계세요. 안녕하세요. 자, 그래서 S가 들어있었던 문장이 뭐였더라? Do you ask your friend or your parents? 그렇죠. 맞습니까? 오케이. 자, 그 다음 계속해서 다음 연습 가겠습니다. 오케이. 자, 먼저 읽어보겠습니다. 저 읽기 할때 조금 체력이 필요하죠. 오케이. 다 같이. Do you want to lose weight? Do you want to lose weight? Drink a lot of water. Drink a lot of water. Half an hour before meals is the best time.
Half an hour before meals is the best time. 다시 half an hour before meals. Half an hour before meals. 그러니까 이것도 조금 이따 골치 아파지겠죠. Half an hour before meals. Half an hour before meals. 뭐라고요? Half an hour before meals. 그러니까 half an hour before meals is the best time. Half an hour before meals is the best time. 그다음, if you drink water. If you drink water. 이런 거 좀 쉽죠? 그쵸? If you drink water. If you drink water, you feel your stomach is full. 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 So you eat less. So you eat less. Therefore, therefore, you should drink water on a regular basis. You should drink water on a regular basis. You should drink, 좀 끊어서 밖에 보면, you should drink water. You should drink water on a regular basis. On a regular basis. In a few months. In a few months. In a few months. In a few months. Okay, 이것도 의외로 좀 어려울 수도 있을 것 같네요. 까지 In a few months. In a few months. Spelling 같은 것도 좀, month 이런 거 쓰는 거 연습 좀 해야 될 것 같네요. 그쵸? Stomach 이런 것도 좀 연습하고, therefore, therefore 이런 것도 쓰기 연습 좀 해야 될 것 같네요. 다시 in a few months부터. 다시 in a few months. In a few months. You will become thin and healthy. You will become thin and healthy. Okay, 한 번 더 읽어보도록 하겠습니다. Do you want to lose weight? Do you want to lose weight? Drink a lot of water. Drink a lot of water. Half an hour before meals. Half an hour before meals. Half an hour before meals is the best time. Half an hour before meals is the best time. If you drink water, if you drink water, you feel your stomach is full. You feel your stomach is full. So you eat less. So you eat less. Therefore, therefore, you should drink water. You should drink water on a regular basis. On a regular basis. In a few months. In a few months, you will become thin and healthy. You will become thin and healthy. Okay, 그러면 이건 표시하지 마세요. 물어볼 거니까. 오케이, 그래서 lose weight의 뜻은? 살 빼다. 살 빼다. 그러면 여기 2가 붙었으니까 뭐 하는 녀석인지 좀 일단 물어보겠죠? 그러니까 그 다음에 a lot of water는? 많이 물. 많은 물. 그렇죠, 많은 물이죠, 많은 물. 그럼 얘 뭐로 바꿔 쓸 수 있겠니? 라고 또 물어볼 것 같네요. 오케이, 그 다음에 half an hour가 뭐야? half an hour. 일단 그럼 하나씩 볼까? half는? 그거는 help, H-E-L-P, half. L이 발음이 안 나, half, half. 많이 들어갔는데. 뭐 half and half, half and half pizza 뭐 이런 것도 있는데, half and half pizza. 이것도 있고, 어? 어 괜찮아, 뭐 얘기해봐. Half and half pizza가 뭘까? Half and half pizza를 시키면, half pizza를 이렇게 고를 수 있어. Half and half pizza를 시키면. 요렇게 시킬 수가 있어. 그래서 뭐 요거는 고구마 피자 주시고요. 얘는 뭐 쉬림프 피자 주시고요. 요거 요만큼은 불고기 피자 주시고요. 요만큼은 뭐 주세요. 이렇게. 그래서 이 피자의 이름이 뭐냐면 half and half 피자야. half and half 피자. 아니야, 뭐 그냥 이렇게 시킬 수도 있어. 이렇게. 그래서 half at 뜻은 반반. 아. 좋습니다. Half and half chicken. 맞습니다. Half가 절반이란 뜻이에요. 근데 왜 어. half and half는 반 하고 또 반 했잖아. 그러니까 4분의 1이란 얘기. 그럼 half 하면은 절반, 반, 2분의 1. 그럼 저게 많을수록 점점 많이. 3분의 1, 4분의 1은 좀 다르게 표현해. 3분의 1은 one third 이렇게 표현해요. one third. 3분의 1은 뭐라고 그런다고? one third. 그러니까 3분의 1은 one third. one이 뭔지 알잖아. 네. third는 뭐예요? three의 순서는 나타낸 말로 바꾼 거죠. three 하면 3인데 third 하면 세 번째가 뭐예요? 그치? 그러니까 이게 3분의 1 뭐 이렇게. 나중에 분수 표현은 뭐 나중에 중학교 때 배우게 될 거예요. 네, 어쨌든 half는 2분의 1이란 뜻이고요. 그리고 여기에는 뭐가 생겼겠냐? over가 생겼어요. half of an hour. half of an hour.
그다음에 hour의 뜻은 알것 같은데 hour의 뜻은 뭐죠? 시간. 그렇죠, 한 시간을 얘기하는 거죠. 그러니까 time하고 좀 달라. 보시면 이렇게 time도 우리말 해석은 시간이고 hour도 우리말 해석은 시간이긴 한데 요거 똑같이 쓰고 요거 다른 뜻이야. 다른 뜻으로 쓰인 거야. 그렇습니까? 얘는 측정할 수 있는 거, 잴 수 있는 거. 몇 분이 모인 거? 한 시간. 그러니까 몇 분이 모인 거? 60분. 60분이 모인 건 hour라 그러고 얘는 그냥 이렇게 쭉 흘러가고 있는 이런 걸 얘기하는 거야. 흘러가고 쭉 끊임없이 흐르고 있는 시간을 보고는 뭐라 그러고 영어로 time이라고 60분이 모인 걸 보고 뭐라 한다? hour. 그러니까 이 hour는 셀 수가 없다. 있죠. 그래서 1시간, 2시간 하잖아. 그렇죠? 근데 이 time이 물론 time이 번 횟수란 뜻도 있어. 근데 그 뜻 말고 시간이라는 뜻으로 쓰였을 때는 셀 수가 없어요. 없단 말이에요. 그러니까 이것들 단어적인 것도 좀 알아야 되겠네요. 오케이, 그 다음에 before meals가 뭘 것 같아? before meals. 밥 먹기 전에? 그렇죠. 식사 전에 시기죠. before meals. 식사 전에. 그러니까 그 다음에 뭐 your stomach is full 한번 더. your stomach is full. 너의 배는 그렇죠. 너의 위장이 가득 차 있다. 이 뜻이죠. 그렇죠? 네가 너의 위장이 가득 차 있다. 뭐만세? 독립만세네. 그렇지. 완전한 문장이잖아. 네, 너의 위장이 가득 차 있습니다. 그렇죠. 완벽한 자기 혼자 독립해 있을 수 있는 문장이죠. 그렇죠. 그다 다음에 it less가 뭘까? it less. 먹는 거 좀이다. 그렇죠. less부터 볼까요? less는 그렇죠. 더 조금. 더 적게 이 뜻이죠. 그쵸? 원래 형태는 뭐였냐면 원래 형태는 이거였어. 적은 little. 적은 little. 얘가 무슨 급이라고 한다 이런 걸 보고 원급. 그러면 really less 되면 얘를 보고 뭐라고 그러겠어? 비교급이라고 한단 말이죠. 그렇습니까? 굿의 비교급이 뭐야? better죠. 그렇죠? good, better, little less. 그렇습니까? 더운, 뜨거운, hot. 더 뜨거운, hotter. 이런 애들은 좀 착하죠? 비슷하게 생겼습니다. 근데 이런 애들은 좀 짜증나죠? 그렇습니까? little도 마찬가지. 적은, little. 더 적은, less. 그렇습니까? 그럼 이 less의 뜻은 뭐겠어요? 더 적게 먹는다. 그렇습니까? 그 다음에 therefore, 뭐였어요? 그렇죠. 그럼으로. 그러니까 뭐하고 비슷한 뜻이에요? 한번 생각해 보세요. 뭐하고 비슷한 뜻이 요 안에 있습니다. 요 안에. 그렇죠. 어우, 눈치 짱이네. so, so. 그러면, so가 뭐하고 뭐를 연결했더라? 원인과 결과. 그렇죠. 원인과 앞, so 앞이 원인이고, so 뒤가 결과죠. therefore도 마찬가지예요. 그렇습니까? 다만, 다른, 한번 갔다고 보면 됩니다. 그 다음에 should drink가 뭐예요? should drink 먹어요. 그렇죠. 마셔야만 한다 이 뜻이죠. 그럼 여러분들 이 연습이 좀 필요할 것 같아. 자 여기다 보시듯이 마셔야만 한다는 뭐야? 마셔야만 한다 should drink. 그렇죠. 그럼 비슷한 뜻은 뭐예요? 마셔야만 한다. 그렇지. must drink 비슷한 뜻이죠. 그럼 마실 수 있다는 뭐야? 그렇죠. can drink죠. 그 다음 마실지도 모른다는 뭐예요? may drink죠. 마실 것이다는 뭐예요? 그렇죠. 얘들의 뭐가 좀 달라지는지. 얘들 전부 다 공통점은 다 뭐다? 부동사. 그렇습니까? 하다시를 도와줍니다. drink만 있으면 마시던데. 마실 수 있어? can drink. 마실지도 몰라. may drink. 마실 거야. will drink. 마셔야만 한다. should drink. must drink. 부동사가 들어왔을 때 뜻이 조금 달라지는 것들. 그래서 어떤 뜻을 하고 싶으면 어떤 조동사를 써야 될지를 여러분들이 익혀야 될 것 같고 그 다음에 얘는 단어에서 나온 거죠. on a regular basis가 뭐였어요? 규칙적으로. 그렇죠. 규칙적으로. 그래서 뭐 어떤 뭐 앱 중에 그런 거 있어. 앱 중에 뭐 부모님들께서 혹시 그런 앱 쓰는 거 본 적 없나? 뭐 물 알림이 앱 이런 거 있어. 가끔씩 봤어요? 그렇죠. 물 알림이 앱, 봄에 앱스토어에 물 알림이 뭐예요? 물하고 알림 써봐. 치면은 뭐 앱 같은 거 뚝 떠요. 그러면 그거 뭐 하는 거겠어? 물, 그, 언제 오더라? 그렇죠. 타이머 맞춰놓은 거, 타이머.
누가 뭐 예를 들어 하루에 내가 꼭 다섯 번은 적어도 물 마셔야 되겠다. 그러면 하루에 다섯 번 자기가 물 마실 시간을 해놓으면 지가 알림을 보내주는 겁니다. 됐습니까? 그래서 규칙. 네, 있어요. 됐습니다. 워터리, 뭐 영어로 치면 워터 리마인더 이렇게 나올 거예요. 한번 볼까요? 잠깐만요. 네, 게임을 이거 하고 있죠. 지금 나오잖아요, 그쵸? 이거 깔면 뭐. 뭐 근데 자기 알람 맞춰놔도 될 것 같은데, 굳이. 그러니까 뭐 이런 식으로. 그렇죠, 그냥 알람 쓰면 되고. 하여튼 이런 게 있다고. 그러니까. 뭐 대신 뭐 이런 것들 물 섭취 목표 좀 더 이제 디테일하겠죠. 물 섭취 목표 뭐 이런 것도 설정할 수 있고 그 다음에 이렇게 하는 게 바로 뭐 영어로 뭐다 어떻게 마시게 할 수 하려고 on a regular basis 이렇게 시간을 맞춰준단 말이죠. 뭐라고요? on a regular basis. 그러니까 오케이. 그래서 on a regular basis 뭐 하나씩 찾아보면 regular의 뜻은 일정한 basis는 기초 또는 뭐 근거 이런 뜻인데 합쳐서 일정한 기초에 의해서 이런 뜻이니까 기초 위에서 얼마입니까? 일정한 간격으로 됐습니까? on a regular basis 좀 길지만 이제 여러분 좀 긴 것도 긴 덩어리들도 이제 익혀야 돼요. 됐습니까? 오케이. 그 다음에 어퓨가 뭐죠? 어퓨는 뜻은 뭐하고 똑같냐면 썸하고 뜻은 똑같아. 약간. 그렇지, 약간의 몇몇이. 많지도 않고 적지도 않은 거야. 근데, 어법적으로는 좀 달라요. 나중에, 어퓨 뒤에는, 썸 뒤에는 이런 거 수업할 거예요. 그때 대해서 좀 자세하게 살펴보도록 하겠고요. 그럼, 그러면, in a few months. months의 뜻은 알죠? months 뭐예요? 달. 달, 개월. 됐습니까? 한 달, 두 달 할 때. 한 달 하고 싶으면 뭐라고 하면 되겠고, one month라고 하면 되겠고, 두 달 하고 싶으면 two months 하면 되겠죠. 두 달. 그러면 합쳐진 in a few months가 무슨 뜻일 것 같아? In a few months we'll become clean and healthy. 이렇게 돼 있잖아. 좀 더 우리말 스럽게 해봐. 그렇죠. 몇 달 후에, 몇 달 지나서. In a few months. 몇 달 후에. In a few months. 그 다음에 thin하고 healthy 볼 건데요. thin의 뜻은? 마른. 그렇죠. 마른, 날씬한 이 뜻이죠. 그럼 healthy의 뜻은? 건강한. 건강한. 둘이 공통점이 있는데 뭐죠? 그렇죠. 어떤 식으로. 됐습니까? 오케이. 그러면 얘를 뭐로 바꿨어도 되겠다. 뭐 이런 얘기 하겠죠. 됐습니다. 네, 그래서 어휘들 쭉 살펴보았고요. 그럼 여기서 뭔 얘기 할 거냐? 여러분들이 조사해와야 될 것들. 얘에 대한 얘기 하겠죠? lose weight의 뜻이 뭐뭐 하다란 뜻인데 그 앞에 to를 붙였으니까 뭐뭐 하다가 아니고 네 개 중에 하나죠. 그 네 중에 뭔지 뭐뭐 하는 것, 뭐뭐 하기 위하여, 뭐뭐 하기 위한, 뭐뭐 해서 이 넷 중에 무엇인지. 그 다음에 이와 같이 하다시로 시작하는 문장을 뭐라고 했었죠? 뭐라고 했는지. 지금까지 얘기해 주시고요. 그 다음에 내가 이런 얘기 했습니다. A lot of 뒤에는, 이런 얘기 한 적 있죠? A lot of 뒤에는. 그럼 A lot of 뒤에 지금 셀 수 있어, 없어? 없어요. 없죠. 그럼 이 A lot of를 뭐로 바꿔 쓸 수 있는가? 됐습니까? 여기 있습니까? 네, 무슨 잘 모르는 분이네요. 오케이. 그 다음에 half an hour가 뭔 뜻입니까? 그러면 모르면 조사해 주세요. half an hour 중요한 표현이니까. 됐습니까? half an hour. 그 다음에 half an hour before meals is the best time. 여기 가만 보면 is가 있죠. 근데 이 앞에 뭐가 보여?
그렇죠. 밀즈가 보이죠. 어? 밀즈 안만 길어봤자 데인데 왜 R가 아니고 is지? 왜 is일까? 됐습니다. Half an hour before meals is the best time. 됐습니다. 한번 고민해보세요. 이게 무슨 뜻인지 잘 생각해보세요. 이 문장이 Half an hour before meals is the best time. 여기 있잖아요. 됐습니다. 그럼 이 문장이 이런 뜻이니까 어? 이거 가만 봤더니 안만 길어봤자 뭐네? 됐습니까? 오케이. Now, if you drink water, if you drink water, 잠깐만, half an hour before meals is the best time. 이걸 내가 수업할 거. 아, 여기에 생략된 말을 제가 알려드릴게요, 수업할 때. 근데 여러분도 한번 미리 고민해 보는 것도 좋겠죠. 여기에 무슨 말을 집어, 예, half an hour before meals is the best time이 무슨 뜻일 것 같으니까 여기에다가, 아, 이런 말을 집어 넣어도 좋겠구나. 생각해 보시면 될 것 같고요. 그 다음에 If you drink water, you feel your stomach is full. 그러면 여기는 여기 뭔 일이 일어났죠? 그쵸? If you drink water, you feel your stomach is full. 했으니까 여기 뭔 일이 일어났는지 You feel와 your stomach is full 사이에 무슨 일이 일어났는지 했습니까? 이 뭔 뜻인지 한번 잘 봐봐. 그리고 아까는 내가 your stomach is full이 어떻다고 얘기했어요. Your stomach is full이 이런 뜻이니까 어 이렇네. Your stomach is full이 아까 전에 무슨 뜻이었어? 그래 맞아. 그 뜻이잖아. 그쵸? 그쵸? 그러면서 내가 갑자기 뭐 8월 15일도 아닌데 갑자기 뭐라 그랬잖아. 그치? 그렇죠? 8월 15일 무슨 절? 광복절이죠. 그렇죠? 광복절에 우리 민족이 뭐라고 외쳤어요? 그렇죠? 됐습니까? 어 근데 앞에 you feel 있네? 됐습니까? So you eat less. 쏘고 왔으니까 무슨 원인에 의해서 무슨 결과가 일어난다는 얘기겠죠? 이건 될 것 같고요. Therefore, you should drink water on a regular basis. 그 다음에 됐고요. 그 다음에 In a few months, you will become thin and healthy. 자, 이 become이 들어가니까 어떤 느낌이다? 이런 느낌이죠? 그렇죠? 그러면 이 become 대신 쓸 수 있는 거 알 것 같은데 그렇습니까? 이게 제일 쉬운 것 같아요. 이게 제일 쉬운 것 같아, 지금까지 물어본 것 중에? 그렇습니까? 오케이, 이런 질문들에 대한 대답을 다음 시간까지 준비해 최선을 다해 해주시기 바랍니다. 됐습니까? 오케이, 됐습니다.